హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వంటిలే వైద్యశాలకు స్వాగతం సుస్వాగతం. ఈరోజు మనం చేసుకుంటున్నాం మసాలా పూరి. ఏం లేదండి, మైదా గోధుమ పిండిలో ఉప్పు, ఆయిల్, వాము వేసేసి బాగా పిసుక్కోవాలి. ఒక 10 నిమిషాలు రెస్ట్ ఇచ్చిన తర్వాత పూరిలా చేసుకొని దాంట్లో కాంబినేషన్ బేసన్ కర్రీ సూపర్ ఉంటుంది ఫ్రెండ్స్. బయట వర్షం కూల్గా పడుతుంది కదా, ఇలా చేసుకొని తింటే ఆహా. సో ఇలా వర్షం పడుతుంటే వేడి వేడి పూరి ఎంతమందికి ఇష్టమో కామెంట్ చేయండి ఫ్రెండ్స్. సో వేడి వేడి పూరిలోకి వేడి వేడి బేసన్ కర్రీ. వర్షాకాలం ఇంతకంటే ఇంకేం కావాలి ఫ్రెండ్స్? ఓకేనా? తప్పకుండా తినండి. మీకు టేస్ట్ ఎలా నచ్చిందో మాకు కామెంట్ చేయండి.